Welcome to Sylhet to London. আমরা আপনারার লগে আছি, আমি জুবেল। আর দেশ, দেশর বাইরে যে যেখান থাকি দেখছইন বা দেখরা এখন, আমরা সিলেট টু লন্ডন পেজর লাইভ স্টার্ট অইছে। আমরা আছি সোনাইক্কা গ্রামর, মাধবপুর গ্রামর নেচারটা দেখাইমু। তো আপনারা সকল লগে থাকবা। Thank you. আচ্ছা, অনো এখন গ্রামর একজন মুরব্বী আইছইন, তাইন মনে হয় কিছু কইতা চাইরা। আমরা সিলেট টু লন্ডন, অবশ্যই আপনারা ইয়ে যাবা। আপনার নামটা কিতা? হাজি আব্দুল নূর। হাজি আব্দুল নূর আহমদ। তো এখন আপনারা সরাসরি বহুত দেশর মানষে দেখরা, লাইভ দেখরা সরাসরি, আপনার কাছে কিলান লাগে? এবং আপনারার গ্রাম দেখাইরাম, মাধবপুর গ্রাম, বিদেশ দেখাইরাম বা বিভিন্ন দেশ, আপনার কাছে মানে কিরকম লাগে? তো ভিউয়ার্স, আপনারা তো অবশ্যই হুনলা যে মুরব্বী অনেক সুন্দর লাগছে। আর আসলে আমার ঠিক বাম সাইডে আছে নদী, যেটারে ইয়ো বিবিয়ানা নদী। তো আপনারা অবশ্যই লগে থাকবা, দেখবা। আর আমরা মাধবপুর গ্রাম দেখাইমু। আচ্ছা, আপনারা দেখবা এখন। বুঝছেন নি? আউক্কা, শিমুল ভাই। আমরা দেখাইমু আস্তে আস্তে। ও আমার ঠিক আতর বাম পাশে একটা বাউন্ডারি দেখরা। ইনো বাউন্ডারি নিচে কিছু দেখরা আম গাছ টাছ লাগাইল আছে। খেতও আছে। বা ধান খেতও আছে। আর তুফানে ইফারা দেখা যার যেন গাছ গাছালি মনে হয় কিছু ভাঙ্গিও লাইছে। আপনারা দেখতা পাররা, বিগত যে অনেকটা তুফান দিছে, আসলে অনেক বড় বড় তুফানও দিছে, কিন্তু আপনারা দেখতা পাররা ও বাউন্ডারির ভিতরে এই সাইডে অনেক গাছ আছে, গাছ আছে, অনেক বড় হইছে না। এরপরে মানে ধানও আছে, সব কিছু আছে। কাঁঠাল গাছে কাঁঠাল ধরছে। এবারে ও তো কাঁঠাল গাছ আমি বের করবো, একটু জুম দিয়া দেখাইবার লাগি কাঁঠাল গাছ। ইয়র ফসল সময়, এই ফসলর সময়। বাংলা দোকানও এখান আছে। আচ্ছা, তো কাঁঠাল গাছ দেখছইন আপনারা, কাঁঠাল দেখছইন। আমরা দেখাইমু আস্তে আস্তে গ্রামর যে প্রতিনিধি আছে বা গ্রামর যে ঐতিহ্য আছে, আমরা গ্রামর ঐতিহ্য আপনারা দেখাইবার চেষ্টা করবো ইনশাআল্লাহ। এটা কিতা? এটা দোকান কলঘর, ওখান কলঘর। এটা হলো গিয়া মানে কলঘর কিতা করতা? ধান ভাঙ্গিল না। আচ্ছা, আচ্ছা। আর নৌকা ঘাট দেখিয়া সামনে নৌকাও আনা যায় না এখন। নৌকা ঘাট, মানে কলো ইনো সমস্যা অইছে, গ্রামো এখনো কারেন্টর পর্যাপ্ত পরিমাণ ইয়ো নাই, কারেন্ট নাই বর্তমানে এই গ্রামো। তো কারেন্ট আইলে অবশ্যই গ্রামো তারা উন্নত হইব। উন্নত হইব। আচ্ছা, এদিকে সব কিছু সামনে মাতা, কোন দিন কারেন্ট আর? ও বাইরে মাতা। ও বাইরে মাতা। ভাই, আপনার নামটা কিতা? আমার নাম জানু মিয়া। আমরা লাইভ টেলিকাস্ট সরাসরি চলে বর্তমানে বিভিন্ন দেশো, বহুত দেশর মানষে দেখরা। আমি আপনারার গ্রাম তুলিয়া ধররাম। ভাই, আপনার কাছে মানে কিরকম লাগে? আশা করি আমরার দেশ আল্লাহর হুকুম আরো উন্নত হইব, কারেন্ট আইছে যখন। আর আপনারা তো তুলিয়া নিরা দেখরা তো। তখন আশা করি আমরা এবার রাস্তা যে সময় অইযিব, এই গ্রাম ইলা থাকতো না, আরো পরিপূর্ণ হইব। এবার দেখি তা মানে পুল হওয়ার বা ব্রিজ হওয়ার কোনো চিন্তাধারা আছে নি? জি, জি, ব্রিজ হইব। ব্রিজও তো অলরেডি একটা হয়ে যায়। একটা হয়ে যায়। আমি ইয়ে ভাইরে, শেখুল ভাইরে কইমু, একটু ক্যামেরা আমরা ওদিকে মুভ করা লাগে। জি। ব্রিজর একটা ব্রিজ টাওয়ারটা ধরি লিব সোজা। ও দেখলাম, আমি দেখলাম যে একটা জাল সম্ভবত, না নি? ও জাল, ওদিকে মানুষ আটিয়া আটিয়া এরকম। জি, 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 ওটা ব্রিজ। ওটা ব্রিজ। দেখ তো আমরা ঘরে পাইমু বাজারো গেলে। আচ্ছা, আচ্ছা। বাজারো গেলে পাইমু। আমরা আরেকটা লাইভও যাইমু একটু পরে। আমরা ও এটার মাধবপুর বাজার কয়, গালিমপুর বাজার। গালিমপুর বাজার। আমরা গালিমপুর বাজার যাইমু, তো গেলে আমরা ওই ব্রিজটা যাইমু। তোমার তো কেউ ওয়াজ পারো নি, গজল পারো নি? গজল? গজল পারো নি? আর ও নৌকা দেখো। না, ওখান ধরে যাইবো, এটা মাদ্রাসা। ও দেখবা, এই ভিউয়ার অকল, এটা হলো অনেক সুন্দর গ্রাম, জি। অনেক ন্যাচারাল একটা গ্রাম, কিন্তু ও দোকান নৌকা, নৌকায় লাগছে একবারে পারো। মানে আমরা আগে আইলাম, আইলাম। আমরা কিন্তু আগে নৌকায় পার হইয়া আইছি, ও বাংলা বাজার থাকি আইয়া ওখানো লাগছি। চটকনা বাজার তেনে। প্রকাশিত চটকনা বাজার। চটকনা বাজার। হ্যাঁ? চটকনা বাজার। চটকনা বাজার নাকি? আচ্ছা, আচ্ছা, ওকে। এটা বাংলা বাজার, পাবলিক। তো বাংলা বাজার ওখানে চটকনা বাজার, ও একটু ওখানে আমরাও আইছি। যাও আগে দি, যাও আগে দি, যাও। একটু আগে দেখছেন, আমরা মসজিদে একটা লাইভ করছি। আপনারা অনেক তো ধন্যবাদ। আমরা এখন এই ওদিকে যাইমু, গিয়া আমরা যতটুকু পারি আমরা দেখাইমু, ইনশাআল্লাহ। তুমি ওদিকে একটু ঘুরো। আসসালামু আলাইকুম। আপনার নামটা কিতা ভাই সাহেব? আমার নাম মিনু। আপনার বাড়ি কিতা ও গ্রামো নি? আচ্ছা, আচ্ছা। তো আপনারা তো দেখলাম যে আপনারা হয়তো শুনছেন যে আমরা একটু আগে একটা মসজিদত লাইভ কইরা আইছি। তো আমরা অনেক দেশ থাকি ভাইয়াইন্তে টেকা পয়সা দিয়া সাহায্য সহযোগিতা করছেন বা আপনারার গ্রামো এরকম একটা সুন্দর মসজিদ হইছে, এটার উদ্দেশ্যে মানে আপনার অভিমত কিরকম? এটার উদ্দেশ্যে আমার অনুরোধ করতে পারলাম। কিন্তু আর যারা সাহায্য কররা, ইনশাআল্লাহ আরো করতা। আর এটা সুন্দর করি ওয়াত আছে, এটা অইতো, আমরা তারার লাগি দোয়া করি। আর মসজিদও অইতো, সকলর লাগি। আপনারা যাইয়া খোঁজ খবর, আপনারার লাগি আমরা আন্তরিক সাহায্য সহযোগিতা করি। So, thank you. আপনার অনেক ধন্যবাদ, আপনার অনেক সুন্দর মানে গুরুত্বপূর্ণ ইয়ে করার লাগি। তো আমরা এখন মানে গ্রামের ভিতরে দিয়ে আর এই ঢুকবো। ওই তো, তারা আমরা বাড়ি বাড়ি দিলে এখানে। আমরা আপনার গ্রামের ভিতরে দিকে ঢুকলাম। অবশ্যই এই গ্রামের যদি মনে হয় কেউ বিদেশ থাকইন, অবশ্যই আপনারা জয়েন হইতে পারেন। অবশ্যই তো লন্ডন আছইন, আমেরিকা আছইন বা বিভিন্ন দেশ আছইন। ও দেখেন, ন্যাচারাল গাছ। যাও, তুমি যাও। আপনারা অবশ্যই দেখবা, আপনার বাড়ি ঘর হয়তো আপনার আব্বারে দেখতে পারেন বা আপনার আম্মারে দেখতে পারেন বা আপনার ভাইও তোমার সামনে পরিচিত পারে। জানি? এটা বাউন্ডারি আছে বাম সাইডে। Please everyone share. Nice, thank you, Nizamuddin. আমার ঠিক ডাইন সাইডে দি, আমার ঠিক ডাইন সাইডে একটা বাউন্ডারি আছে। আমরা হোম সাইড থেকে স্টার্ট করছিলাম। তো এই সাইড থেকে দেখাইছি, ও দেখো এই সাইডে বাউন্ডারি আছে, যেটা গাছও আছে, অনেক গাছ আসলে এটা মনে হয় তুফানে ভাঙিলিছে গাছ, মানে এটা তুফানে ভাঙিলিছে গাছ, কিনে। যাও, যাও। তো আরো দেখো, এই বাম সাইডে, এই সাইডে থেকে দেখান। গুরুস্থান, গুরুস্থান, গুরুস্থান। এটা আস্তা গুরুস্থান। এটা গুরুস্থান না নি? এটা আস্তা গুরুস্থান। এটা হলো গিয়ে আস্তা একটা গুরুস্থান। আমরা সরকারি। মারা যাওয়ার পর সরকারি। সরকারি। ওই তোর ভাই। আমরা মারা যাওয়ার পর সকল সরকারি, সরকারি। আসলে কোনো একদিন এই মাটির নিচে সকল যাইতে। আর বিয়াসমা, হাই, হ্যালো। আর আপনারা অনেক সুন্দর সুন্দর কমেন্ট করা সকলে। অবশ্যই আমরা কমেন্ট করবো আসলে এখানে রোহিত লাগে। ভাই কই? হনো যাও না। রোহিত লাগে আসলে কমেন্টটা করা যাবে না। আমরা কমেন্ট নিমু, আপনারা অবশ্যই আপনারা লগে থাকুক্কা, শেয়ার করুক্কা, লাইক করুক্কা। আর আপনারা আমি দুবাই আছি ভাই। Thank you, Dubai থেকে দেখা। এখন বর্তমানে নিতাম পারলাম না। আপনারা এখন অন্য কমেন্টের আনসার দিলেই তুমি শেখুল ভাই জানা। আমরা যাও গিয়া শেখুল যাও, পান লো। হ্যাঁ? তুমি তোমারটা লো, লইয়া যাও। কমেন্ট ফটো লো। শেখুল ভাই যাও, আমি সাথী ধরছি। তো আমি এখন শেখুল ভাইরে ওই কইমু যেন শেখুল ভাই একটু ইয়া মাতা লাগি। শেখুল ভাই, সো প্লিজ। আমরা মুরব্বি। মুরব্বি। আচ্ছা, রেখে দাও। এই শেখুল ভাই যাও, আমরা সেবাত যাই। Welcome to Sylhet to London. আমি আপনারার লগে আছি শেখুল মিয়া, আর আপনারারে গ্রাম দেখাইতাম আনছি আমরা। যুগল ভাই কই যাও? দেখো, দিও না। সোনাইত্যা, মাধবপুর। মাধবপুর আপনারা আইছি আমরা গ্রাম দেখাইবার লাগি। দেখা বাচ্চাইন, কিতা বা তুমি মাদ্রাসাত পড়ো নি? তোমার নাম কিতা? পড়ো। শেখুল ভাই, যাও, একটু লাগে। আর কিছু পড়ো নি? আর কিছু পড়ো নি? গজল পারো নি? ওকে। তো আমরা এখন মানষর লগে মাতিয়ার, আর দেখতে, আপনারা পরিবেশ দেখতে আপনারা কেমন লাগে? আসলে যারা আমরা বাংলাদেশো নাই, কিংবা বাংলাদেশ থেকে অনেক দূর হয়ে গেছে গি, প্রবাসো গেছে গি, আসলে তারার গেছে কচুর গাছটা অনেক সুন্দর লাগে, এখান আমরা বালা করি বুঝি। কলা ধরছে। আপনারা মূল্যায়ন আপনারা দেখানোর লাগি আমরা কিন্তু সবসময় আপনারা পরিবেশ কলা ধরছে ইকবাল ভাই, শেখু ভাই। আর ওই তো ওটা কলা। কলার পাশে সফরি আছে, সফরি গাছ। এখানে সফরি গাছও আছে, কলার গাছও আছে। আর দেখতা পাররা গরু, আর ও গরুর কথা কইতে একটা গপ মনে পড়ি গেছে, বুঝছেন না নি? ওখান তো যারা এবার ঈদও আপনারা গরু দিতা চাইরা, বুঝছেন না নি? ও গরুর দাম 25,000 টাকা, আপনারা বিশ্বাস করতা পারতা না, ট্রাস্ট মি। ও 25 না, আরো বেশি হইব। আরো বেশি হইব। আরো বেশি। ওখান ইলাজ দেন, অত পিচ্ছি গরু, আপনারা অনেকে জানতা চাইন যে 25,000 টাকার গরু কোনটা হইব। সামনের ঈদও কিন্তু ওখান যারা আমরা গরু কিনার যাই, বুঝছেন না, এটা গরু 18, 20, 25, এরপরে দৌড়ো বিকে। আর কুরবানির লাগি দিতে হইলে আরো বেশি, আরো বেশি। না, না, 25, 30। ই গরু। তো আপনারা আমরা গরু দেখাইছি ওখান। আর চলা, কও শেয়ার করবার লাগি, ইনভাইট করবার লাগি, আর কমেন্ট করবার তো। আন্নার মুখী দেখউক্কা, অনেক লন্ডনি আছইন, তারা আন্নার মুখী খাইন। আর আপনারা যদি আন্নার মুখী খাইতা চাইন, আপনারা দেশর মানষরে কইবা, তারা এমনে তুললে আন্নার মুখী দিবা। কাস্টমও কিন্তু আর সাথে আটকাউক্কা না, আন্নার মুখী কিন্তু আটকাইতো না, আপনারার গেছে ডাইরেক্ট পৌঁছে যাইবো আন্নার মুখী। আর ফুল আছে বেট। বুঝছি না। ওই দেখউক্কা। বাড়ি, বাড়ি, বাড়ি। বাড়ি ঘর আছে। আচ্ছা। মুস্তাক ইকবাল, মাঝখানোর বাড়ি ওখান ধরো। মাঝখানোর বাড়ি, মাঝখানোর বাড়ি। দেখ, গ্রামর নেচারটা সুন্দর নেচার আসলে। আর এখন আইউক আবার আমি অ্যাডমিন সকলর লগে আমি আপনারারে আবার গ্রামর দেখাইতাম চাইয়ার। আর এখন আমরা একটা বাড়ির দিকে যাইমু, আমরা ওদিকে যাইমু না। না, আরো সামনে। আমরা আসলে সোজা যাইমু। অনেক, অনেক সুন্দর পরিবেশ। আসলে শীতর দিনে এটা পরিবেশ আটতে অনেক সুন্দর লাগে, অনেক সুন্দর সিনারি লাগে, সবুজ ঘাস। আর জাম্বুরা দেখি আর ইয়ো ভাই, শেখুল ভাই। ও জুবেল ভাই, কেমন ফইরো? জাম্বুরা দেখতা পাররা, আমি আসলে তেমন কিতা নাই, টল নাই, আমি তেমন নাম্বা নাই, আমি যে ফাড়ি যাইতাম, বাট আমার ইগু তো আমার তো। ইকবাল ভাই যাও। কিছু কমেন্ট নাকি, আমরা রুহুল আমিন বলেছেন, please share, thank you. জাম্বুরা খাইতানি? হাই, হ্যালো আপু। রুহুল আমিন আলোচনা, nice place, thank you ভাই। এটা মাহি রহমান, আমি দুবাই আছি। বালা দেখতেছি আমি। Thank you, ওয়ালাইকুম সালাম। আজও চাটনি খাইতে খুব মজা লাগে। ইসলাম, আমি দুবাই থাকি। Thank you ভাই, দুবাই কোন জায়গা থাকি দেখরা? আর আপনার রমজান কেমন কাটের আমরারে জানাইবা। নুর আলী লেখছইন, আমার বাড়িতে যাইবেন। Thank you. আপনে আপনার বাড়ি কোনটা কইবা, ইনশাল্লাহ আমরা চেষ্টা করবো। আমরা যাই আটিয়া মাতি, আর আশা করি আমরা সবর কমেন্ট আমরা জি অয়, জি অয়, জাম্বুরা। নজর আলী ভাই, জাম্বুরা ইটা, জি অয়। ভালা লাগের, thank you. Abdul Sajul Islam, nice looking. কারে কইরা লুকিং? আমরা সব ভাইরেও আশা করি সুন্দর লাগে। শান্ত আছি, হা হা, ইটা কিতা মাতো, শাইনি, ইটা মাতো শাইনি ভাই, আমরা চলো মাতি আছি, দেখি মাত, আমরা অহংকার, আমরা গর্ব। নজর আলী, মাদ্রাসার vice chairman London. ও, নজর আলী মাদ্রাসার মানে ভাইস। ইয়েস, আপনার কষ্ট করবেন। আপনি এখন ভাইস চেয়ারম্যান, তো আপনারে আমরা অনেক ধন্যবাদ, আমরা লাইভ দেখানি লাগি। আর আপনি যে একটা ইসলামী কামো, মাদ্রাসার কামো আপনি নিয়োজিত আছেন, আল্লাহ আপনারে জান্নাত দিতা। আর আপনারা আরো জানেন, আমরা তুতা মিয়া ভাই, তাইন মৃত্যুবরণ করছেন, আল্লাহ তানরে কালকু মারা গেছে। নসিব করুক, জান্নাতুল ফেরদৌস, ইটা কিতা, ইটা কিতা? জান্নাতুল ফেরদৌস। ইটা স্কুল অয়, স্কুল। আমিনুর রহমান চৌধুরী লেখছইন, ভালা লাগের, thank you ভাই। কোন জায়গা থেকে? ছোটবেলা কে কে আইছইন স্কুলো আর শয়তানি করছইন? ভালা লাগে। তাইন আমার নিজর চাচা বা। আমি শেয়ার করতাম, শেয়ার। হয়, স্কুল লাইফর কিছু কিতা? মাত, আমরা গ্রামর আড্ডা। হয়, হয়। বুঝছইন নি বা? আপনারা কেউ বস। আমরা রাগ করবা না, তো আমরা ওটা মাতছি যে ও গ্রামর, অত্র এলাকার অনেকজন ছোট থাকি বড় হইয়া লন্ডন গেছইন, বিভিন্ন দেশো গেছইন। ওই যে তারা দেখিয়া ও ভাই, ও বা, তোরা একটু টান দিয়া হউ রাস্তাটা আমরা একটু তা দেখাইতাম। এরে, এরে, অনো, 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 ও পয়েন্ট। মানে লাইনটা যে গেছে, একটু তা খালি দেখাইতাম। কারেন্টর line. Current line তো ওখান থেকে, আচ্ছা, ও কইলাও, ওখান থেকে কইলাও, ওখান থেকে কইলাও। কোন গ্রামো গেছে কারেন্ট লাইন? ও মাধবপুর, ও একবারে উত্তর মাথাত। ও যে কারেন্টর লাইন গিয়া ওখান থেকে ও ঠিক একবারে উত্তর মাথাত গেছে। ও ডাইন রাস্তায় গিয়া একবারে পর লাস্টে গেছে। ও মাথাত গেছে। মানে কারেন্ট এবো আইছে না? আইছে না, কারেন্ট এখনো আইছে না। অবশ্যই কারেন্ট কিছুদিনের ভিতরে আইবো ইনশাআল্লাহ। ইনশাআল্লাহ। ইকবাল ভাই, আমরা নেটওয়ার্ক আছে। না, কারণ হইছে, আসল কথা যেখান গ্রামো আসলে শেখুল ভাই। আমি ইকবাল ভাইরে কই যে আপনে স্কুলো কিলা সময় কাটাইছইন আসলে? আসলে কইতে গেলে সব না, ইখান না, ইখান না। ইকবাল ভাইরে আমি একটা জিনিস প্রশ্ন করবো। আচ্ছা, করো। আপনার ক্লাস ওয়ানের রোল নাম্বার কত আসলে? তবে এগুলো আমি নিজে গর্ব করি, আমি এগুলো নিজেও সুনাম নিজে করার দরকার নাই। আমার যারা ক্লাসমেট আছে, তারা অবশ্যই জানে যে আমি কোনো সময় ক্লাসো সেকেন্ড বা থার্ড আইছি না, ফার্স্ট সেকেন্ড আছলাম সব সময়। ইনশাল্লাহ বালা আছলাম লেখাপড়াত। আর আচ্ছা কথা, যখন একটা জিনিসও বাদ আছলাম, খুব দুষ্টামি করছি। কিন্তু তো মনে করো, এই সময়টা আশা করি যে ব্রিলিয়ান্ট ছাত্র যারা আছে, এরাও এই সময়টা পার করছে। সালাম আলাইকুম। আরো ভাই মিলিয়া মারতে গেলে। আর আমরা স্কুলটা দেখতাম, স্কুল। পুরানা স্কুল। পুরানা স্কুল। হ্যাঁ, পুরানা স্কুল। প্রলয়গঞ্জ সরকারি প্রাথমিক বিদ্যালয়। এরা 3 দিন উড়াই দিচ্ছে তুফানে। হাত চলের। তুফানে 3 দিন উড়াই দিচ্ছে। এটা চলের নি? হ্যাঁ, এটা চলে, স্কুল চলে। স্কুল চলে আর ওটা কিছু ভাঙছে করি হাত চলে। ও যে স্কুল, স্কুল আসলে কথা মনে কথা। জি, বা হালকা ছুটাও না নি? স্কুল। তো একটা ই হয়ে গেছে, বর্তমানে ও তুফানে লইয়া গেছে কি, সপ্তাহ হবে মনে হয় বর্তমানে ক্লাস। ক্লাস চলে। তো গঞ্জ সরকারি প্রাথমিক উচ্চ বিদ্যালয়। এগু নির্মাণ সাল হইছে গিয়া 1999। 99 সালো। বুঝছেন? আবার পুনর্নির্মাণ হইছে গিয়া 2002, 2003। যাই হোক, আমরা আবার যাই কি? ওকে, আইও। আমরা যাইরাম গিয়া ও সাইডে, আপনারা লগে থাকবা। আর আমি স্কুলের মাঠ। ও তো একটা মাঠ। ও ভাই, একটু দাঁড়াই। স্কুলের এনো কিন্তু আবার, এই মাঠও আসলে অনেক, অনেক পানি। ফুটবল খেলার মাঠ, ক্রিকেট খেলার মাঠ। তবে এই পানিত মনে হয় সম্ভবত নৌকা তো উড়াইলে ভালা আছে। নৌকা তো অবশ্যই হাইলে আছিল। কমেন্ট লও। কিন্তু এটা কমেন্ট নেমু যাম। আমার বাড়ি দেখাবেন, নজর আলী। আমি বাহরাইন থাকি দেখরাম। Thank you ভাই, বাহরাইন কোন জায়গা থাকি দেখরা? আমরার অনুষ্ঠান কেমন লাগে অবশ্যই আপনি আমরারে জানাইবা। রিপন মিয়া লেখছইন, nice, thank you, Ripon. অ্যাডমিন রিপন লেখছইন, nice, thank you. আরো কিছু মাতা লাগে যে গ্রামর পরিবেশটা আমি যেটা মাতাত আছলাম, গ্রামর পরিবেশ যেটা আমরা শেখুল ভাই শুনছিলাম, মাতে গেলা কি শেখুল ভাই কই গেলা? হয় না, আছি, আছি, আছি। যে গ্রামর পরিবেশ হাছা কথা যখন আমার ভালা লাগে শীতর সময়। থাকানিও যায়, ইয়েও করা যায়। শীতর সময় খুব বেটার, ভালা লাগে গ্রামর পরিবেশটা। আর আশা করি আপনারা যারা আছেন, বাইরে যারা আছেন, এলাকার বা গ্রামর বাইরে যারা ভালো সময় কাটাইছেন, গ্রামো, আশা করি আপনারা দেখতে ভালা লাগবো। আপনারা যারা জয়েন করছেন, আপনারা প্লিজ একটা করে শেয়ার করে দিবা আপনারা, যাতে হকলরে দেখার সুযোগ করে দিবা। আর আমরা বেশি মাততাম পারি না, আমি যে দুটা মাছ, আর একটা ফিশারি দিছি, আমিও ফিশারি। মাছ মারতাম কি বিকালকুর বেলা? বিকালকুর বেলা। আর আশা কথা জানো, আমার অখন জানে যে গোসল করা লাগে। মানে আমার জানে ফোন পানি, ফোন পানি। কে কে আমরার লগে আইবা, গোসল করিলিমু। ভিউয়ার্স সকল আইও, ইনতে গোসল করিলিমু। আর ওই গরিব যে ফ্যামিলি আছো, যে মাছ ফিশারি করলে কিলা হয়? অখন কিছু কও। আমি ইকবাল ভাইরে কইতাম যে, গরম পানি ঠান্ডা, বুঝছো না? কইলো যে গোসল, গোসল কইলো। গরম লাগে, বুঝছো না নি? আমরা ইকবাল ভাই, আমরা ও সাইডে, ও সাইডে। আচ্ছা, ইকবাল ভাই। অনেক গরম লাগে। ও ভাই, সানো ভাই, থাও। ঠিক আছে, ঠিক আছে, ঠিক আছে। আমরা কৃষি প্রধান দেশ, আমরা দেশ। ক্যামেরা দেখা যার একটু। আমরা কৃষি প্রধান দেশ, আমরা বাংলাদেশ। তো একটা ফিশারি ছিল। ওলা জুন গ্রামর বা বাড়ির কেউ একখানো বইয়া বা একটা টেকা তুললে ওলা একটা মাছর ফিশারি করইন। তে কিলা অইবো? কিতা আর ভালা অইবো। বাবু মরইন শীতে আর বাপে, বুঝছো না নি? আমরা এটা করতাম চাই না, আমরা লন্ডন যাইতাম। লন্ডন। ও ফ্রান্স বিদেশ যাইতাম, যাইতাম, বিদেশ যাইতাম। দরকার লাগলে ইটালি তো ভাই, ও লিবিয়া মরে যাইতাম। আমরা এটা করতাম না, আসলে এটা করলে কিন্তু অনেক ভালা। অনেক ভালা। মিডিল ইস্ট যত টাকা রুজি করা যায়। এটা আরো বেশি। আর শান্তিতে থাকতে পারবা, ফ্যামিলির লগে থাকতে পারবা। বাংলাদেশ থাকতে পারবা। যারা বিদেশ আছইন, তারা বুঝতে পারে বাংলাদেশ কিতা, গ্রাম কিতা, তারা বুঝতে পারে। গ্রাম কিতা। আমরা আছি, আমরা বুঝতে পারতাম না, আমরা বিদেশ যাইতাম, খালি বিদেশ যাইতাম। লন্ডন যাইতে পারি না, হয়। লিবিয়া যাইতাম পারি না। লিবিয়া যাইতাম। আইও কা, আরো যাইতাম। মরিয়া মররা। আর অখন আমরা কিতা, ঘর তো দেখাই দিতে, আর আমরা অখন একটা, ওই যে আকাশি গাছ কিন্তু এগুলো তো ইউক্যালিপটাস এটা। এটা যে কারেন্টের খুঁটি হয়। এটা হলো ইউক্যালিপটাস। সব গাছে কিন্তু অক্সিজেন ছাড়ে, আর ওই যে একটা গাছ, এটা carbon die oxide ছাড়ে। যার বাড়ির আশেপাশে এটা গাছ থাকবো, আসলে তারার বাড়িত আজমা যে বেমার আছে, আমরা যেটারে কই শ্বাসকষ্ট আর ইংলিশে কয় আস্তমা, এই আস্তমা কিন্তু ওখানে হয়, কারণ ও আমরা আছি গাছটা খালি carbon die oxide ছাড়ে। গ্রামর খুব সুন্দর নেচার, খুব ভালা লাগে আসলে, আমরার খুব ভালা লাগে। কিলা লাগে? তোমার কিলা লাগে? আমার বেশি ভালা লাগে, বাট গাছ কিন্তু দেখতে আমার ভালা লাগে না। না, এটা গাছে carbon die oxide ছাড়ে, বুঝছো না? যাউক্কা, যাউক্কা, আস্তে, আস্তে। আপনারা দেখতা পাররা, আমরা গ্রামর নেচার, ওই যে উপরে কিতা? কচু। কচু আর কিতা ইটা? ফেনা, ফেনা, ফেনা। লতা খাই জানি, লতা হয়, ওটা থাকি তো কচু থাকি। ওটা থাকি লতা হয়, খুব মজার। এগু শাকিল ভাই কইবা নি লতা সম্বন্ধে? জার্মানি, জার্মানি। লন্ডন গেলে লতা খাই না। মাত মাতইলে আমার, ও, আমি দেবো আমার কা। লতা টতার মাত মাতইলে আমার লগে মাতো কা, ফুটকির তাতে মাত মাতইলে, ইটা আমার মাত আছে, আমরা এই খাইয়া তুই কিলা খাইন, কিলা। হাতকরা দি আর গরু মাংস দি। হাতকরা দি, আমরা সিলেটি রইলি হাতকরা। ইভেন শেখ হাসিনা ইয়া খাইছইন কিতা হাতকরা আর গরুর মাংস। ঢাকাত তনে কইছইন, আগে কইছইন, আমি সিলেট আইয়ার, আমারে হাতকরা আর গরুর মাংস দি খাওয়াইবা, বাদে রান্ধা হইছে। কত ফেমাস আমরা সিলেটি খানি। সিলেটি খানি। আর হুটকি চাটনি যেটা কয় আমরা লাল চাটনি। ও, হুটকি চাটনি। লাল চাটনি, কাঁচা মরিচ দিয়ে তো চাটনি হয়। আফসোস করে বারো। ইকবাল ভাইর কেউ আছইন নি লন্ডন কিবা আমেরিকা কিবা ফ্রান্স, তারা হুটকি চাটনি ভালা খাইন। না, হকলে ভালা পাইন, যারা আত্মীয় স্বজন যারা আছইন, তবে বেশি ভালা পাইন। শাকিল ভাই কইছইন যে ঠিক আছে, আত্মীয় স্বজন যারা আছইন, এরা আমি একটা জিনিস শাকিল ভাইর লগে শেয়ার করি যে যারাও আছইন, যারা আছইন, বিশেষ করি সিলেটি যারা প্রবাসী আছইন, এরা দেখছি দেশো আইলে বেশি হুটকি চাটনি, লতা, লতা, বা বিভিন্ন যে ন্যাচারাল শাকসবজি যেগুলা আছে, ওগুলা তারা খুব একটা তৃপ্তি করি খায়, তারা মজা লাগে, স্বাদ লাগে। অনেকে মেইন। আরো একটা জিনিস না কইলে হয় না, যে সুপারি, সুপারি জিনিসটা যে আমরা গ্রামর একটা বাড়িত গিয়া ঢুকলাম, বুঝছইন নি? সুপারি, সুপারি খাইন, সুপারি যারা খাইন বেশি। সুপারি, সুপারি তো বেশি। কথা হুনা যায় না, কথা হুনা যায় না। কিতা, ও, তোমার ভাই, কিতা কইন? অখন দেখো, কথা ঠিক আছে নি? ওই। কোনো দরকার নেই। তো অনেক সুন্দর সুন্দর কমেন্ট করো। আমরা যাইতে যাইতে আমরা বাড়িত আইছি। শেখুল আমি রুহেল, জেলা হবিগঞ্জ, থানা নবীগঞ্জ। আগো, সেলিমে তুমি আগে যাও। ওই, আর আছেন, আমরার ভিউয়ারে কমেন্ট করছেন। হুটকি চাটনি খুব ভালা পাই। Thank you, হুটকি চাটনি ভালা পাই। আমিনুর রহমান চৌধুরী, আপনে কই থাকি কমেন্ট কররা জানাইবা। আটি আটি পড়তাম না, আছি। ক্যামেরা আগে যাও তুমি। আপনারা দেখতা, এখন ঠিক আছে না আমার ভয়েস, জানাইবা কমেন্ট কইরা। Thanks everyone for showing us. Ripon ভাই, thank you আমরার লগে থাকার লাগি। এক জাগা ডুবাইলে বড় দেও পাবে, আমার নেট আছে, আপনারা যদি এক জাগা ডুবাইলে কিন্তু আপনারা সারা গ্রাম দেখাইতে পারতাম না। সারা গ্রাম দেখাইতে পারতাম। আর আপনি দেখো, আপনি বিদেশ থাকইন, এ গ্রামর ইটা নেচার ইটা মিস করবা। কিতা কয়? আমার বাড়ি দেখাবে। ওটা সব না। তো ইনো আমরা দেখতাম একটা গুরুস্থান। পারিবারিক গুরুস্থান। সকলউ মরণশীল, আমরা একদিন না একদিন মারা খাইমু। তো আজকু মারা খাইতাম পারি, কালকু মারা খাইতাম পারি। আমরা বালা, সমাজর লাগি বালা কাম কইরা যাইতাম, বালা জিনিস দেখা যাইতাম। আর ও তো একটা গুরুস্থান, পারিবারিক গুরুস্থান আমরা দেখাইরাম একটা, বুঝছেন নি? আপনারা সবে দেখবা, রমজান মাসর গুরুস্থানটা আসলে দেখাইরাম। সবে দোয়া করবা। আইউকা, চলউকা, আমরা যাই সামনে। ভাই, তোমার ইয়ে সাউন্ড কমাইয়া দাও, শালীন ভাই। Hello guys, doing good job, thank you, Selim সাহেব। কই থাকি দেখা যায় এটা আপনি? দেখো, আর গ্রাম আসলে সুন্দর লাগে। আমরা একটা বাড়ির মাঝে দিয়ে, আমার বড় বাড়ি। বাড়ির মাঝে দিয়ে সামনে যাও। সুন্দর লাগে, আর গাছ গাছালি এনে সুন্দর গুয়ার গাছ। ওই জুবেল ভাই, গুয়ার গাছ খুব সুন্দর, গুয়ার গাছ লাগানি হইছে। আপনারা আপনার বাড়িত ওলা গুয়ার গাছ লাগাইবা, দেখবা সুন্দর লাগবো। যেউ আইবো, ফুলর গাছ লাগাইবা, গার্ডেন করবা, সুন্দর একটা জো করবা। ইকবাল ভাই। ওকে, চলো, আমরা চলো। সুহেল ভাই, তোমার ইয়ে লাইন তো চালু। তো আরো সামনে দিয়ে যাই। আমরা একটা বাড়ি আমরা আরো সামনে দিয়ে যাইরাম। আমরা শেকুল ভাই, কই, আমরা শেকুল ভাই দেন তো। ও শেকুল ভাই, মাত্র। আমরা ও বাড়িত আইছি, আমরা বাড়ির কিছু বাচ্চাইন আছইন, তারার লগে আমরা কিতা করমু, মাতমু। এটা আইছি আমরা একটা বাড়ি, আমরা আসলে গল্প করি করি একটা বাড়িত আইছি। আমরা বাড়ির মাঝে দিয়ে রাস্তা আছে, গিয়ে তলে যাবো। বাড়ির মাঝে দিয়ে রাস্তা আছে। আমরা বাড়ির মাঝে দিয়ে রাস্তা আছে, এর লাগি আমরা আসলে আইছি, এখানে দেখলাম বাক্কা কজন বই নাই তারা, মনে হয় সম্ভবত ইয়ে করতা চাইরা। তো দেখরা একটা বাড়ি, আর বাড়িত আইছি আমরা, বাড়িত থেকে আমরা যাইমু কি, ইকবাল ভাই তারারে মাতাও। মাতাও তুমি, আই। আমার ফোন মাতাইলা, মাতাইলা। অনেক কেনা দিল। তো তোমার ও বাড়ি নি কা? কোন ক্লাসে পড়ো? ফাইভো। ফাইভো পড়ো। বইন আপনারও বাড়ি নি? জি। আচ্ছা, আর তান? তোমার তো বাড়ি না নি? তো আপনারা দেখরা আমরা একটা বাড়িত আইছি, বুঝছেন না নি? চাচার মনে হয় বাড়ি ওটা। জি। যে আমরা একটা বাড়িত আইছি, আর দেখরা এখান থেকে আমরা এখন কিতা আস্তে আস্তে উঠে যাবো। ও তো British. Look. Look, look, British. আমরা একটা বাচ্চা দেখরা, হোয়াইট বাচ্চা, ব্রিটিশ লাখান লাগের, হোয়াইট। একটু ক্যামেরা দি জুম করি দেখাও রে বা। দেখি একটু সামনে আসো। মাথা বুঝি। আপনার নাম কিতা? আরে, এদিকে আয়, এ ভাই, এ ভাই, এ ভাই। এটা কিতা জিউ বেলে দেখরে। হ্যাঁ। আপনারা দেখতা পাররা, একটা বাচ্চা আসলে সেম, মানে, ব্রিটিশ, ইংলিশ লাখান দেখতে লাগে। আমরা নাম কিতা? তাইলে একটু ও ভাই, একটু চাওয়াইবা নি, প্লিজ। হ্যালো, নাম কিতা? তাই না? তোমার আব্বুর নাম কিতা? আচ্ছা, তোমার নাম কিতা? তোমার আব্বুর নাম কিতা? কইলাও। কইলাও জয়েন। পঙ্কি মিয়া কইলাও। আপনার আগে কইছি। জুম সে ইয়ে করো। বিবার আপনার কইলা কা? Same British, British লাখান দেখতে। জি, আমি আসলাম লন্ডন, ব্ল্যাকওয়েল আসলাম। অন্য রাখো কি? বাইরে মাত্র। লন্ডনি ভাই সাহেব। লন্ডনি ভাই সাহেব। লন্ডন কিলা আসলা বা কিলা? আমি অক্সফোর্ড আসলাম। অক্সফোর্ড আসলা। কতদিন আসলা? আসলাম 9 বছর। বুঝছি। তে আইলা কেনে আপনি? আমি আইছিলাম ফ্যামিলি বিষয় হয়ে যাইছি। আচ্ছা, যাইতা নাই। সো, এখানে আইয়া কিলা লাগে? ইয়া আপনার বাচ্চা নি? ইয়া আমার বাচ্চা, এই রিস্তা কালো আমি আমেরিকার এমবাসিত হইছিলাম গিয়া। জি, জি। মারে লইয়া। জি, জি। ব্রিটিশ করছিলাম আমি। বুঝছি। জি না, দেশি। আমার ভাই আছইন, আব্দুল হান্নান, আমার ভাতিজা ভাতিজি সকলেও আছইন London, Oxford. Oxford আছে। ও, thank you. আর চাচার ঘরো ভাই যে মঈনুদ্দিন, এ আছে হ্যাকনি। আমি গিয়া আইছি। তার ওখানে দেখে। ধন্যবাদ। ভাই, thank you, ধন্যবাদ। বাবা, বাবা, সামনে। ভাই, বাড়ি যাবো, জি। ও, শেকুল ভাই, 1 মিনিট। সামনে গেলে উঠবো। আসলে আপনারা দেখতে পাররা গ্রাম অঞ্চলের বাড়ি। গ্রাম অঞ্চল বাড়ি ঘর, জি। সাউন্ড বলে আর ফোন থাকি। এই ফোন থাকি সাউন্ড কিতা? ও দেউক্কা, ও বাচ্চার বাবা কি? বাবা মনে হয় আমেরিকান, জি না, আমেরিকান না, আমরা বাংলাদেশি, আমরা সিলেটি। ঠিক আছে, যাও। Thank you, দোয়া করবা আসলে। আচ্ছা। ঠিক আছে, যাও। ঠিক আছে। গরম লাগে নি রে? আমরা গ্রাম অঞ্চলর সিলেটি বাড়ি। ও ব্রিটিশর বাড়ি। নাইস। ও ভাই, ও। এই দেখি। Nice brother. গ্রামর বাড়ি আসলে আমরা সিলেটি বাড়ি দেখতা পাররা। আবে, এটা পুরা একবারে ইংলিশ। এ পুরা একবারে ইংলিশ। সো, আমরা এমকি আর একটু sound coming from phone not. Sound আর না কইরা ফোন থাকি। সো, ওটা খুলিলে ভালো অইবো। আমরা এমনি মাতি। আমরা তো মাতি। অখন মাতউক্কা। না। জি না, ঠিক আছে। না, ব্যবস্থা আছে আমরা। Very nice, thank you, Ripon ভাই। আপনারা দেখতা পাররা আমরা গ্রামর বাড়ি, সিলেটর বাড়ি। কে কে মিস কররা আসলে, বাড়ি ছাড়িয়া গেলে কি বাড়ির লাগি মায়া অয়, আবার বাড়িত থাকলে বাড়ির লাগি মায়া অয় না। তো কেউ যদি যাইন কি বিদেশ, তো মায়া অয় বাড়ির লাগি বা দেশর লাগি। তো দেশত তো বুঝো কায় যে একটা জিনিস ছাড়িলে মায়া আছে, একটা জিনিসর মায়া যদি দূরে যায়গি, তে একটা মায়া ফুটিয়া উঠে। কান্দাত থাকলে ইলা মায়া লাগে না। আচ্ছা, না, good, thank you. আমরা তুমি দিতাম। ওদিকে, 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 ফুরান। Thank you, comment করবা, বুলাই, বুলাই। এখন সাউন্ড ঠিক আছে নি, জানাইও। Happy to see our homeland. Thank you. Moshahin. ঠিক আছে। ঠিক আছে। এমডি সালাহ আহমদ জুনেদ, খুব মিস করার গ্রাম সবরে। ভালা লাগে। Thank you, Jilad Mia, thank you, Ripon ভাই। আসেন, আসেন। ওদিকে কমে যাওয়া যায়। তো ওদিকে, ওদিকে গেলে। আমরা সিলেটর গ্রাম, গ্রাম অঞ্চল বা আমরার গাঁও গ্রাম বা গাঁওর network problem, right? যাও, যাও। নেটওয়ার্ক প্রবলেম হবে। ও উত্তর থেকে ভালো। আমরা কমে যাইতাম তো। গ্রামর বাড়ি দেখরা, গ্রামর সুন্দর একটা বাড়ি, যারা যারা মিস কররা, দেখতা পাররা, গ্রামর আসলে সুন্দর নি। সিলেটি বাড়ি, সিলেটি বাড়িঘর আমরা যৌথ পরিবার থাকি, যেখানেও যে আছে আমরা এক ইতা মানুষে কুন্তা বুঝে না। তুমি যাও না কেনে ওইরা? তুমি খালি চাও কর লাগিবা। তুমি যাইতায় ওইরা কইছি করো। আর দেখাইতাম, দেখাইতাম। আচ্ছা। আমার বাড়ি কিতা লন্ডন থাকি। হইলো হাজি তুতা মিয়ার। কোন জায়গা? Thank you, Bilal ভাই, বিলাল আহমদ। Nice bro, আমরা সিলেটি, আপনারা জানেন যে হাজি তুতা মিয়া গেছে পরশুদিন মারা গেছলা। কোনখান? গেছে কালকে, ও বাড়ির, ও তাই লন্ডন। ও বাড়ি নি? ও বাড়ি, ও বাড়ি। ও গরু তাই। হাজি তুতা মিয়া। হাজি তুতা মিয়া তাইন লন্ডন মারা গেছলা। আমি তাই আগে কইছেন, আগে কইছেন। কার কিলা লাগে জানাইবায়। Beautiful village, thank you, MD Saleh Ahmad Juned. লাম্বাডি। লাম্বাডি। আমরা সিলেট যে বাড়িত হামাইবা, সব বাড়িত দেখবা বিদেশি আছইন। লন্ডনি থাকবো মোস্টলি, লন্ডনি থাকইন। বা বিদেশি থাকইন, দেউক্কা খের, আমরা খেরওয়ালা বাইন্দা থইন, আমরা গ্রামো গরুর লাগি। গরুর লাগি ওলা খের রাখইন, আমরা গ্রাম অঞ্চল। এটা কোন জায়গা? Thank you, wow, nice. এটা হলো হবিগঞ্জ জেলার, আপনার নবীগঞ্জ থানা, মাধবপুর গ্রাম। যারা যারা আমরার লগে আছইন, thank you, thank all admin brothers who is showing us village. Thank you so much. আমরা সিলেট যৌথ পরিবার, সবসময় যৌথ পরিবার থাকি, আমরা আগলি না, সবসময় আমরা যৌথ পরিবার। এক আলিম ভাই, একটা জিনিস শেয়ার করতাম ভাইয়া। হো ভাই। ভাই, দেখি খুব একটা সুন্দর বিল্ডিং এটা, যেটা আমরা সচরাচর টাউনো দেখি। ওই, গ্রামো ইলা কেউ বানায় না। শহর বসতে মানষে দেখো বাড়িঘর বা কেউ দেখেন না। কেউ দেখেন না বাড়িঘর, বাট জি অয়। এরকম বাড়ি কিন্তু গ্রাম অঞ্চলে খুব কম দেখা কম দেখা যায়। বা কেউ দেখা শহর বসতে, শহর লাগিয়া মানষে বানায় বাড়ি। দেখতা পাররা। আসসালামু আলাইকুম ভাই। আসসালামু আলাইকুম ভাই, তোমার নাম? আসসালাম, আমার নাম আব্দুল আহাদ। ভাই, কিতা দেশো থাকইন মনে হয়? জি, দেশো। ভাই, বাড়ি তো খুব সুন্দর, আপনার বাড়িটা খুব দেখতে খুব সুন্দর লাগে, কারণ এরকম বাড়ি। মোটামুটি আর কি। জি, তে আপনার বাড়িতে কাকে থাকইন? আমার ভাই আছে। তার নাম কিতা? নাম কিতা তার? আব্দুল মজিদ, আব্দুল্লাহ। তারা কোন দেশে থাকইন? লন্ডন থাকইন দুইজন, আর একজন ইটালি। তারা উদ্দেশ্যে কিছু কইতা তারা উদ্দেশ্যে হয়তো এখন তারা দেখতা পারবা। ই ঘর কত টাকা গেছে আনুমানিক? এটা তো পুরা কইতাম না, এটা 2 মিনিটে হরো হইছে। তে তারা উদ্দেশ্যে কিছু কইবা নি যে তারা তো দেখরা হয়তো। তারা তো দেখরা ইনশাআল্লাহ, তারা তো দেখরা। জালাল আহমদ, that my house. Jalal Ahmad দেখরা। জালাল কে আপনার? জালাল আহমদ চাচা গেল। আচ্ছা, আচ্ছা। তারা হাউস দেখিলাম হইছে, আপনার গ্রামো আইছি আমরা। ওই তো তার ঘর। ও ঘর তার। কত টাকা লাগছে ই ঘর বানাইতে? আপনে কমেন্ট করিয়া জানাইলাইন আপনারে। আর জালাল সুন্দর একটা ঘর বানাইছইন, thank you. আপনি আপনার বাড়ি আমরা সিলেটি তো ভাই। আমরা স্বার্থ, আপনি যে আপনার বাড়ি দেখরা। আপনি কোন দেশে জালাল ভাই? লন্ডন। জালাল ভাই, আপনি লন্ডন থাকি দেখরা, thank you আপনারে। আপনার বাড়ি দেখাই দিতাম পারছি আমরা সার্থক। ভাই, তোমাদের সাথে আমার এক ফুটবল প্রেমী ভাই। কই ভাই, thank you brother. Jalal ভাই, thank you so much. Thank you আপনারে। Thank you আপনারে, thank you ভাই সাহেব। আমরা একটু সামনে যাই, দেখি। জি, জি। ও, গোয়ালা ঘর কইন ইটারে, নানি? গোয়ালা ঘর, ওর রাইত থাকে গরু ঘর। ওইটা গোয়ালা ঘর না, এটা গরু ঘর। গোয়ালা ঘর বারা থাকে। জালাল ভাই, কিতা লেখছইন বুঝছি না। ইংলিশ থিঙ্ক করি কো, গরু রাখা হক্কল। Everyone please share. Thank you, Ripon ভাই। ওই দেখউক্কা, গ্রামর ফুসকুনি, আমরা কই ফুরকি সিলেটি ভাষায়। ফুকুই, ফুকুই। ফুসকুনি, ফুকুই আমরা দৈনন্দিন জীবনে ওরা থাকছি বা মিস করা আমরা যে যারা যারা আছি বাড়ি। ও মসজিদ, ও মসজিদ দেখি আমরা। ও মসজিদ আমরা জুম্মা পড়ছি আইয়া, ফার্স্ট টাইম আইয়া জুম্মা পড়লাম। Where you guys from? আমরা আছি তো ভাই বিভিন্ন জাগাতে, সিলেট to London page, পেজর অ্যাডমিন। তো আপনারা দেখতা পাররা, আপনে তো চিনরা, জালাল ভাই, আপনে তো চিনরা মসজিদ, আমরা ও মসজিদ আইয়া আজকু জুম্মার নামাজ আদায় করছি। আর যারা যারা বাদ কমেন্ট কররা, ব্লক অইবা, ব্লক খাইলে আমরা বিভিন্ন জাগাত দেখরা, আমরা জালাল ভাই, মাধু সেলেনি, আমি জানি না আপনে কোন দেশ থাকি কমেন্ট কররা। সো প্লিজ, আপনে মুখটা কন্ট্রোল করউক্কা, নাইলে আমরা কিন্তু ব্যান মারবো আপনারে। সো ব্যান করলে কিতা অইবো? আপনার এলাকাত, আপনার বাড়িখান্দাত যাইতাম পারি, আপনার ভাই, আপনার আত্মীয় কেউরে মাতাইতাম পারি। সো দেখতা পারইন। তো ই সময় আফসোস করবা, ব্লক করিলে। আমরা শেষ করি দিমু। ব্লক করিলে আফসোস করবা যেনে কিতা ব্লক করলা, ব্লক অই গেলা, কিছু করতা পারলা না। আপনার অনুভূতিটা জানাইতা পারতা না। তো আমরা আগে যে মসজিদর গ্রামো আসলে লাইভো আছলাম, আমরা ওখানো আইছি আবার। তো আপনারা অবশ্যই আমরার লগে থাকবা। আমরা দেখরা নি যে সুন্দর আকাশ। সেগুলো দেখো, আমরা ওখানো লাইভ একটা শেষ করি দিমু। আমরা নেক্সট লাইভ আমরা আবার বাজার থাকি? বাজার থাকি, ওনা না। না। অনো যে সাহেবর লাগে দাঁড়াই দাঁড়াই। এটা তো আর পানি কইলা যাওয়া যাইতো না। জি না, পানি না। আচ্ছা, তো আমরা ওখানে একটা গ্রাম দেখাইছি, এর বাদে ও এলাকার গ্রামর আমরা বাজারো যাই। মইনুদ্দিন বাজারো গিয়া আপনার লগে দেখা অইবো, থাকতে থাকতে, good bye, by, সালাম আলাইকুম, ভালা থাকো। রিপন ভাই, ওয়েট কইরা। ওয়েট, রিপন ভাই, কিতা কইতা চাইরা কও? তোমার কুনু ওই যে আমরা সকল সিলেটি, আমরা সিলেটি সকল বাইরা দেশে আছেন, বাইরা দেশে। আচ্ছা, আমরা আরোটা দেখা, তোমরা দেখো, আমি একটা লুঙ্গি পরন দাবিওয়ালা বন্ধু কেমন আছে? ওকে, আমরা এখন অ্যাডমিনে কইছেন ওয়েট করতাম, এর লাগি আমরা লাইভ থাকি এখন বর্তমানে বার অইলাম না। আমরা কোনো কাম নাই। শহীদ আহমদরে ব্লক, শহীদ আহমদ ভাই, আর যদি একটা কথা মাতইন, তে আপনারে ব্লক করি দিমু। শহীদ আহমদ ভাই, আপনার ল্যাঙ্গুয়েজ আপনার কোনোদিন ভালা লাগে না, ভালা লাগে না, লাইভ থনে বারইয়া যাউক, আমরা কইয়ার না লাইভ দেখতা। So, thank you, আশা করি বুঝছইন। কিতা, ল্যাঙ্গুয়েজ, প্লিজ। So, আপনারা দেখতা পাররা, ও এলাকা মসজিদ, মসজিদর পুষ্কুনি। লাইভ স্টপ করি লইবা। ও মসজিদর পুষ্কুনি দেখতা পাররা আপনারা। গাছ একটা নিয়ে, ইয়াও, একটা ভিউ আর ফাটাফাটি। আমরা এক গ্রামো আইলাম, গ্রামো হাঁটলাম, করলাম, আসলে খুব ভালা লাগে। আমরা লাইভে আরো থুড়া সময় দেখতাম চাইরাম, দেখতা চাইরাম আমরার লন্ডন যারা আছইন তারা। ও দেখতা পাররা। চাইরুমুখা পানি, চাইরুমুখা পানি, আপনারা কে কুন থাকি দেখরা জানাইবা। তারা কইরা তারা বাড়ি গাইতা, তে হবায় যাই গিয়া আগে। আবার নজর চাচার বাড়ি, সোনর চাচার বাড়ি। যারা যারা বাদ কমেন্ট করা আসলে, আমি কইতাম চাইরাম, আপনার এলাকাত গিয়া কুনু লাইভ করতাম পারি, আপনার ভাতিজা, আপনার ভাই বা আপনার বন্ধুরে কেউরে তুলিয়া ধরতাম পারি, এই সময় আপনার অনুভূতিটা জানাইতা পারতা নায়, ব্লক অইলে জানাইতা পারতা নায়, সব ব্লক করবা না। MB Moinul খান জয়েন করছইন, thank you. Moinul, শেয়ার করো। আর তুমার তো ভালা লাগতো না, নিয়মিত ভিউয়ার্স। আইছি আমরা এক গ্রামো, তো গ্রাম দেখাইছি, আমরা সিলেটি গ্রাম কিলা বা না কিলা আমরা দেখাইলাম সবাই, আমরা ভিউয়ার্স। আমরা এখন ধারাবাহিকভাবে যাই, মানে ইজিলি যাবো। ইজিলি যাবো, এখন আস্তে আস্তে। Keeping doing the good job. Thank you, Jalal Ahmed ভাই। আপনে কিতা মিস কররা আসলে গ্রামর? জানা, ই ভাই, আপনার গ্রামর কিতা মিস কররা? তুরা সামনে আমার বাড়ি। কই ভাই সাব? জেও bell, thank you so much. আমরার লগে থাকবা, আমরা সম্মানিত ভিউয়ার্স, আমরা সিলেটি মাত তাইন জানতা চাইরা বা তাইন শিখতা চাইরা। Thank you. গ্রামের নাম কিতা? আচ্ছা। জুবেল অইলা আমার কাজিন। তো দেখতা পারছইন, জুয়েল অঞ্চল দেখতা পারছইন, গ্রাম অঞ্চল বা গ্রামর বাড়ি, গ্রামর পরিবেশ কিলা, গ্রামর মানুষ কিলা। তুমি তাইন সকল ভালা আছো নি? অয় ভালা আছি আমি মইনুল খান। ও গ্রামর দোকান। দেখি তোরা মাতাইলে এলাকা। চাচা? ইটা নিয়া লন্ডনি অকলে আমরারে কিতা সাহায্য করবা নি? জি, জি। দেখেন পানি নিচে গিয়ে অভাব অইছে। মানুষ অভাব। Thank you so much. রাস্তা দিনও করবা না এটা। জি। ও, একটা কথা কইতাম আছলাম। ও যে যারা মসজিদো টেকা দেওয়ার লাগি ওয়াদা করছে, ওয়াদা বালা কাজো ওয়াদা করার লগে লগে এটা এন্ট্রি অই যায় আল্লাহর খাতা। জি, জি। আর বাদ কাম করার পরে এন্ট্রি অয়, আর বালা কাজো নিয়ত করার লগে লগে এন্ট্রি অয়। যারা নিয়ত করছে, এই দুই টেকাটা দিলাইন যদি, আল্লাহর রাস্তায় দিলে, এটা না দিলে, ইনশাআল্লাহ এটা ফরজ অই গেছে কি, এটা না দিলে কিন্তু গুনাহ অইবো। জি, জি। আল্লাহর খাতাত লেখা অই গেছে। জি, জি। ইনশাআল্লাহ। Thank you. আমরার এখন ভিউয়ারে আগে ইয়ে করছিলা, ও নজর আলী ভাই, তাইন কমেন্ট করছিলা, তাইন বাড়িটা দেখাইবার লাগি। সো আমরা যাইরাম আপনার বাড়িত, আপনার লগে থাকবা ইনশাআল্লাহ, আমরা আপনার বাড়িত লইয়া যাইরাম। Miss my village and the people. Thank you. আসলে যে যায় কি জাগা চাইরা, তা হে বুঝে ইটি জাগার মায়া কিতা, জাগার মানুষ কিতা, বা ফুটিয়া উঠে যেন তার মনর মাঝে ফুটিয়া উঠে, আমি কিতা চাইরা আইছি। ওই সময়, যে সময় দূরই মায়া চাই, একটা মায়ার মানুষ, মায়ার গ্রাম, মায়ার বাড়ি চাইরা মানুষ দূরে যাইতে যায়, তো বুঝে, ওই সময় বুঝে মানষে যেন কিতা চাইরা আইলাম। ওই সময় আমরা সিলেটি আছে, কেউ বিদেশ যার, যাই গিয়া ভাল লাগের না, তারা কর, "না, আমি বাংলাদেশো যাইতাম চাই, বাংলাদেশো যাইতাম চাই, বাংলাদেশো যাইতাম।" সো এরা কেউ কেউ আইওর, কেউ কেউ থাকের। Thank you, আমরার লগে থাকবা, কন্টিনিউ দেখাই যাইরাম, আর দেখাই যাইমু যতক্ষণ পারি, ইনশাআল্লাহ। আর কমেন্ট করউক্কা, কে কুন থাকি দেখা যায়। খুব গরম দের বাংলাদেশো। আর সকলরে রমাদান মুবারক, সকলরে জানাই। জবরুল ইসলাম হাবিব, thank you. Like দিরা বলাই না কিতা? ওই দেখো, আসে ডাকের। আমরার দেশর আস। আসর, মনে হয় তার চল দা সঙ্গী ফ্রেন্ড অকল ছাড়ি দিছে, এর লাগি ডাকার। ডাকের ফ্রেন্ড না তার লগে। আসলে দুয়ার আমরা অনেক টায়ার্ড আসলে। খুব বেশি টায়ার্ড হয়ে গেছি। ইয়ার মতন নাই। ও দুইটা বাড়ির পরে আমরা আসলে লাইভ থাকি বার হয়ে যাবো। আমরা দুইজন ভিউয়ারে আমরা রিকোয়েস্ট করছি। রিকোয়েস্ট করার লাগি আমরা যাইরাম। ভাই, আমি বাহ, ভালা লাগছে। Thank you so much. Sanowar আহমদ, প্রবাসীদের পক্ষ থেকে শুভেচ্ছা। Thank you so much. আর ভিতরে যাইবা না? কুনু কার বাড়ি আইছি, তাইন চিনতা পারছইন, তান গ্রামো আইছি আমরা। তো দেখতা পাররা নজর ভাই গ্রাম বা বাড়ি। আমরা আপনারারে একটু ইয়ে করি বাড়িটা দেখাইরাম। অনেক কয়েকজন ভিউয়ারে আমরার অউ বাড়িটা দেখাইবার লাগি ইয়ে করছিলা। তো আপনারা দেখতা পাররা বা ইখানো কার কার বাড়ি না নিয়া আপনারা আমরা কমেন্টর মাধ্যমে। তো আমরা ইনো ইয়ে, তো নেটওয়ার্কে একটু প্রবলেম করের। তো আমরা বাড়ি দেখাইরাম আপনারারে, ইনো আমরা একজন ভিউয়ারে, কিতা জলি হোসেন একটা, সনোয়ার আহমদ, ইলাখান প্রবাসীদের পক্ষ থেকে শুভেচ্ছা, thank you. আপনাদের প্রবাসীদের পক্ষ থেকে আমরা শুভেচ্ছা নাই, আমরার পক্ষ থাকি, সিলেট লন্ডন পরিবারের পক্ষ থাকি আপনারা অনেক অনেক শুভেচ্ছা। আফা অকল, আমরা আফা অকলরে একটু রিকোয়েস্ট করি কইমু, আমরা ইখানো বউত ভাইয়াইন আছইন, কিন্তু আপনারা কিতার লাগি আইজকে ই অই গেলা, বাট কিছু কইতাম চাইরাম না, সামনে বুঝছইন নি? তো আমরা অউ দোকান নতুন একটা ঘর ইনো বানানি অইলো। আমরার অউ যে একজন আমরার ভিউয়ার অনেক রিকোয়েস্ট করছইন যে আমরা তাইন বাড়িত দেখাইবার লাগি। তো আমরা আইছি নজর আলী যে তাইনর বাড়িত, আপনে যদি দেখিয়া থাকইন তো অবশ্যই আমরারে রেসপন্স দিবা। আমরা অখানও লাস্ট লাইভ আমরা দেখাইমু। অউ দোকা আপনারার বাড়ি। এরে, সেলিম ভাই যাইও না, তুমি দিলে নি। তোমার চাচারে ফোন না কেন তুমি? ফোন করি। সালাম আলাইকুম। ভাই, ভাই। এটা আপনার সাইডে তো নাই। সামনে যাও। সামনে যাও। তুমি কই আসলে? ও তাইনর বাতি যা। না, কিলা লাগে, আমরা টিম আইছি, সিলেট টিম আইছি, আমরা আপনারা লাগে। ও কইলা। আর ঘর যে বানাইছো, তারারে কইতে হবে। আপনার নজর আলী দিন আপনার কিতা? আমার চাচা। আচ্ছা, আচ্ছা। তো তাইন আমরারে কইছইন যেটা তাইন মানে বাড়িখান দেখাইবার লাগি। অবশ্যই আমরা রিকোয়েস্ট রাখছি। তাইনর উদ্দেশ্যে আপনে কিতা কিছু কইতা, তাইন এখন কিন্তু আপনারে দেখরা। দেখা। যে, চাচা দেখরা তো আর ভালা ভাগ্য ভালা। আমি তো আর একটা নরমাল ক্যামেরা দি দেখাইতে পারছি না। আপনারা সাহায্যে মানে দেখরা তাইন। ভালা লাগে। তো আপনার কিলা লাগে? আমরা সিলেট টিম, আমরা আপনার গ্রামো আইছি, আপনার গ্রাম তুলিয়া ধরতাম পারছি। আসলে খুব ভালা লাগে আমার। Thank you so much সময় দেওয়ার লাগি। শেকুল ভাই। শেকুল ভাই, আমরা বিদায় নিতাম। ওকে, তো আর বিদায় নিলাম বলতেও শেষ হোক। আসসালামু আলাইকুম ভিউয়ার অকল, আমরা আসলে রমজান মাসে অনেক কষ্ট অয়, বুঝছইন না নি? রমজান মাস আর অনেক রোদ আর অনেক কিতা গরম, বুঝছইন না নি? তো অবস্থায় আমরা বিদায় নিই আর কি। বাট কিছু সময় বাদে কিবা আধা ঘন্টা কিবা ইফতারর আগে আমরা একটা বাজার লইয়া আইতাম পারি মেবি। বাট আমরা শিওরিটি না, যেদিন আইতে আপনারার লগে আবার দেখা অইবো। আর লাগি আপনারার কাছ থাকি বিদায়, আল্লাহ হাফিজ, গুড বাই, সব ভালা থাকবেন। আর ততক্ষণ সবাই।